దేవుని నామమున స్తోత్రములండి. ఈనాటి ధ్యానాంశము కీర్తన గ్రంథం 10 రచన సరళ భాషలో 22వ పద్యం అండి. 18వ అధ్యాయం 18 నుంచి 23 వచనములండి. యెహోవా నన్ను ఆదుకొనెను, విశాలమైన స్థలమునకు ఆయన నన్ను తోడుకొని వచ్చెను. నేను ఆయనకు ఇష్టుడను గనుక ఆయన ఆపత్కాలమందు వారు నా మీదికి రాగా నన్ను తప్పించెను. నా నీతిని బట్టి యెహోవా నాకు ప్రతిఫలమిచ్చెను. యెహోవా మార్గములు నేను అనుసరించుచున్నాను. బలహీనుడనే నేను నా దేవునిని విడిచిన వాడను కాను. ఆయన న్యాయ విధులన్నిటిని నేను లక్ష్యపెట్టుచున్నాను. ఆయన కట్టడలను త్రోసివేసిన వాడను కాను. దోషక్రియలు నేను చేయనొల్లకుంటిని.